Kwrak salphungo khamwi thapla chakha khungchi tongthai nok. Hor nangmani koktwma mankheno amchaio thangwi sogwikha fire service ni adongrok. Mungsa phano narwk manliya nok bisingo tongmani kaisa manwi khwnwirok. Patimung Udaipurni Madhyapara amchaio. Kwrak salphungo Udaipurni Madhyapara amchaio haino hai kirima singcha kaisa hor nangmani patimung. Khamwi thapla chakha kaisani yagulo kaisa khungchi tongthai nok. Hor nangmani koktwma mankheno amchaio thangwi sogwikha fire service ni adongrok. Phiyaba mungsa phano narwk manliya nok bisingni tongmani kaisa manwi khwnwirok. Koktwmao saimankha, kwrak salphungo Udaipur Madhyapara amchaini Palash Das ni nogo hor bachamani nukha bini nogo bara tongnairok. Bara tongnairok chirikmani khorang khwnawi paithago nokni ongkhorwi phaikha nokphang Palash Das. Aboni yagulo fire service ni adongrokno rohorjakha koktwma. Phiyaba Madhyapara amchaio kisaswk borokni chwng phereng buduk lamao tongmani bagwi dakti dakti hor nangmani patimung thaio thangwi sogwi manliya fire service ni adongrok. Paithago chwng pherengni budukno wabai tisawi laiwi phaikha fire service engine. Aboni yagulo hor bwtharmani samungo yak rwlaikha fire service ni adongrok. Phiyaba mungsa phano narwk manliya nok bising tongmani kaisa manwi khwnwirok. গতকালকে রাত্রে আনুমানিক 3টার সময় দেখলাম হঠাৎ করে আমার ভাড়াটিয়া ডাক দিল, আগুন লাগছে। এটা কয়েক মুহূর্তের মধ্যে আগুনটা পুরা ভাড়াটিয়া ঘর, আমার ঘর টর সব শেষ হয়ে গেছে। আপনার নাম? আমার নাম পলাশ দাস। এটা কোন জায়গা? এটা উদয়পুর মধ্যপাড়া। অমরসাগর পড়ছে? না, এটা মধ্যপাড়া, একদম মধ্যপাড়া। আনুমানিক কত টাকা ক্ষয়ক্ষতি? প্রচুর টাকা, আপনার 8-10 লাখ টাকা তো সাতশো, মানে, এই আসবাবপত্র টপত্র, গোল্ড, আর সব কাগজপত্র। ঘটনার সঙ্গে সঙ্গে কি দমকল বাহিনীর কর্মীরা এসেছিল? দমকল বাহিনী আইছে, কিন্তু তারা সঙ্গে সঙ্গে এসে মুভমেন্ট করছে, কিন্তু ওইখানে হিন্দুস্থানের সামনে নাকি তার আছে, এখানে 10 মিনিট না 15 মিনিট দেরি হয়েছে, তার তলে গাড়ি আইতে পারতেছে না, এর লাগি আমার আরো ক্ষতি বেশি হয়েছে। আনুমানিক কয়টা ঘর পড়ছে এমন? আমার এখানে তো একটা, দুইটা, তিনটা, চারটা, আর আমার ঘর হচ্ছে এক, দুই, তিন, চার, পাঁচ, ছয়টা। মানে তিন বাথরুম। টোটাল 10টা ঘর? হ্যাঁ, এর মধ্যে এগুলো হচ্ছে বেড়ার, আর ওইটা হচ্ছে মানে বেড়ার ঘর, আপনার হাফ ওয়াল, আর এটা হচ্ছে ফুল ওয়াল, উপরে টিন। না, কালকে আনুমানিক রাত্র 3টা 10-এর দিকে আমাদের ফায়ার স্টেশনে একটা call, fire call আমরা পাই। যথারীতি অনুসারে আমরা first turn out গাড়ি বাইর হয়, এখানে উপস্থিত হয়। দেখে যে এখানে চারিদিকে আগুন। রাস্তা থেকে এখানে আমাদের অপারেশন কাজ করতে আটটি ডেলিভারি লাগছে। এত রাস্তা থেকে এই স্পটে পৌঁছার জন্য যে অ্যাপ্রোচটা খুব ছোট, যার জন্য গাড়িও আসতে পারে না ঠিক জায়গায়। তারপরে আমাদের পরবর্তী আমরা যে আগুনের ভয়াবহতা দেখে আরও একটা water tender call করি, সঙ্গে সঙ্গে দুইটা ফায়ার ইঞ্জিন কাজ করে। কাজ করার পর আজকে এই ভেরিফিকেশনে আমরা দেখলাম অনেক টাকার লোকসান হয়েছে। বাড়ির মালিকের নাম? বাড়ির মালিকের নাম হচ্ছে পলাশ দাস। পলাশ দাস। আর তিনটা বাড়ি, তিনটা ডোমেস্টিক হাউস পুরাপুরি বিধ্বংস হয়ে গেছে। আগুনের সূত্রপাত আপাতত আমরা নাশকতামূলকভাবে মনে করছি, কেননা এখানে যে আগুনের সূত্রপাত, starting of the point, fire পয়েন্টটা আমরা পাইছি যে একটা পাখির ঘর। এই পাখির ঘরের আগুন পরবর্তী সময় স্প্রেড হয় একটা ভাড়াটিয়া বাড়ি, ওই ভাড়াটিয়া বাড়ি থেকে স্প্রেড হয় মালিকের বাড়ি। এইভাবে আগুনটা দ্রুত ছড়িয়ে পড়ে এবং ভাড়াটিয়া বাড়ির যে গ্যাস সিলিন্ডার তো উনি ব্রাস্ট হয়, হিটের কারণে হয়তো বা ব্রাস্ট হয়েছে, এতে আগুন বিস্তৃত আকার ধারণ করে, LPG cylinder blast হয়। কিন্তু আগুনের সূত্রপাত আমরা জানতে পারলাম বাড়ির আশেপাশের বা প্রত্যক্ষদর্শী যারা, তাদের বক্তব্য অনুসারে আগুনের সূত্রপাত হয়েছে পাখির ঘর থেকে। তাহলে কি এটা কেউ লাগিয়েছে এমন? কেউ লাগিয়েছে বলতে পারবো না, কিন্তু হয়তোবা এরকম নাশকতামূলক আগুন হতে পারে। আমরা সেদিকে নজর রেখে আমাদের ইনভেস্টিগেশন চালিয়ে যাচ্ছি। এখনও আমরা সঠিক সিদ্ধান্তে পৌঁছতে পারছি না কি হয়, পরবর্তী সময়ে আমরা জানিয়ে দেবো। Wngya wngya hwnphano bebagwi 10 lakh ni manwi khwnwi khamwi thapla chamani koktwma. Phiyaba puila bahai khe Palash Das ni nogo bachakha horjwlai, abono twiwi mungsa siya nokphang tei amchaini lukurok. Short circuit nangmani bagwino puila bini nogo hor bachakhwna hwnwi khakao amchaini lukurok. Udaipurni simi Rajibni kokthum, Chini Khorang. প্রণাম নেবেন মিশ্র বাবু। আরে প্রণাম টনামকে মারো গুলি, তোমার থেকে প্লাই নিয়ে আমাকে এখন কাঁদতে হচ্ছে, তার উপর আমার গিন্নিরও চোট লাগলো। মিশ্র বাবু, ওই দিন আমি আমার বিশেষ দূরবীন দিয়ে দেখলাম, আপনার গিন্নি যখন বাজারে সবজি কিনতে যাচ্ছিল, তখন একটি কালো বেড়াল ওনার রাস্তা কাটলো। এই জন্যেই তো আপনার প্লাইটা ভেঙে গেল মশাই। অশুভ তো হওয়ারই ছিল। এখন ভুগুন। পরবর্তী কলার আপনিও হতে পারেন। আর যদি আমি বলি আপনি রাত্রিবেলায় নখ কাটছিলেন বলে আপনার প্লাই খারাপ হয়ে গেল, তাহলে? সত্যি কথা বলতে কি, যদি আপনি প্লাই স্টোরি থেকে প্লাই কিনতেন, তাহলে আপনাকে আজ এই দুর্দিনটা দেখতে হতো না।